안녕하세요 반갑습니다. 스마일티비 서유석티비입니다. 더 많은 정보와 영상을 보시려면 구독버튼과 좋아요 눌러주세요. 감사합니다. 아 다 아세요? 자 처음에 어떻게 시작하죠? 사랑이란 두 글자는 사랑이란 두 글자는 이렇게 해주시는 거예요. 사랑이란 두 글자는 외롭고 두뭇하고 사랑이란 두 글자는 똑같아요. 사랑이란 두 글자는 슬프고 행복하고 사랑이란 두 글자는 쓸쓸하고 달콤하고 사랑이란 두 글자는 차갑고 따뜻하고 이렇게 해주시는 거예요. 어렵지 않아요. 라이란은 어떻게? 이렇게. 꽃받치면 어떻게? 이렇게. 이렇게. 자 그 다음에 돌리기는 물레방암으로 돌려주시는 거예요. 자 그 다음에 쓰다듬기는 여러분들 이렇게 쓰다듬어주시면 돼요. 자 그 다음에 여기 어떻게 몰라요 여러분. 사랑하는 기쁨에. 사랑하는 기쁨에. 사랑하는 기쁨에. 똑같아요. 똑같이 할게요. 여기는 다 똑같이 반복할 거예요. 여러분 쉽게 하기 위해서. 다시 시작. 사랑하는 기쁨에. 사랑하는 기쁨에. 태양이. 태양이. 태양이 빛나고. 자 사랑하는. 사랑하는 슬픔에. 자 달빛이 할 때. 슬긴데요. 옆사람을 보면 쓰러지는 거예요. 달빛이 흐려지네. 이렇게 하시는 거예요. 옆사람을 보면서 옆사람이 몸을 쓸어주시는 거예요. 시작. 달빛이 쓰러지네. 이렇게 줄을 어떻게. 이렇게 줄을 어떻게. 시작. 달빛이 흐려지네. 자 똑같아요. 사랑하는 두 글자는. 사랑이란 두 글자는. 자 씁쓸하고. 씁쓸하고 화려하고. 이렇게 하시는 거예요. 자 그 다음에. 사랑이란 두 글자는. 자 길보도 짧은 얘기할 때 옆사람은 끌어주는 거예요. 길보도 짧은 얘기. 이렇게 하시는 거예요. 자 여기 한 번만 다시 해볼게요. 시작. 사랑이란 두 글자는. 쑤쓸하고. 쑤쓸하고 화려하고. 사랑이란 두 글자는. 길보도 짧은 얘기. 자 사랑이. 사랑이 올 때면. 자 당신의 웃음터리. 하. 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 이렇게 하시는 거예요. 시작. 하. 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 똑같아요. 사랑이란 두 글자는. 사랑이란 두 글자는. 자 당신의 웃음터리. 이렇게 웃는 거야. 해주는 거예요. 여러분도 ön자 한번 시작. ak- alot- alot- employees. 똑같아요. 사랑이란 두 글자는. 사랑이란 두 글자는. 자 똑같아요. пят- manip. ulse. ische-EC-ans- 다음 사람 불러주세요. 길고 짧은 애기 자 이렇게 하시면 돼요 음악이 맞춰서 음악이 맞춰서 하는 게 쉬워요 아 다 아세요? 자 처음에 어떻게 시작하죠? 사랑이란 두 글자는 사랑이란 두 글자는 이렇게 해주시면 될 거예요 위로 향하게 부위가 위로 향하게 해주신다 시작 사랑이란 두 글자는 자 외롭고 외롭고 두묵하고 또 똑같아요 사랑이란 두 글자는 똑같아요 사랑이란 두 글자는 슬프고 슬프고 행복하고 다시 한 번 사랑이란 두 글자는 쓸쓸하고 쓸쓸하고 달콤하고 사랑이란 두 글자는 자 차갑고 차갑고 따뜻하고 이렇게 해주시는 거예요 어렵지 않아요? 랄라는 어떻게? 이렇게 꽃받치면 어떻게? 이렇게 이렇게 자 그 다음에 돌리기는 물레방으로 돌려주시는 거예요 자 그 다음에 쓰다듬기는 여러분들 이렇게 쓰다듬어주시면 돼요 자 그 다음에 여기 어떻게 불러요 여러분? 사랑하는 기쁨에 사랑하는 기쁨에 사랑하는 기쁨에 똑같아요 똑같이 할게요 여기는 다 똑같이 반복할 거예요 여러분 쉽게 하기 위해서 다시 시작 사랑하는 기쁨에 태양이 태양이 빛나고 사랑하는 기쁨에 사랑하는 기쁨에 사랑하는 기쁨에 사랑하는 기쁨에 달빛이 할 때 슬기인데 옆사람을 보면서 쓰러주는 거예요 달빛이 흐려지네 이렇게 하시는 거예요 옆사람을 보면서 옆사람의 몸을 쓰러주시는 거예요 시작 달빛이 쓰러지네 이렇게 줄 어떡해 이렇게 줄 알지 시작 달빛이 흐려지네 똑같아요 사랑이란 두 글자는 슬슬하고 슬슬하고 화려하고 이렇게 하시는 거예요 그 다음에 사랑이란 두 글자는 길고도 짧은 얘기할 때 옆사람은 끌어져요 길고도 짧은 얘기 이렇게 하시는 거예요 이렇게 한 번만 다시 해볼게요 시작 사랑이란 두 글자는 슬슬하고 슬슬하고 화려하고 사랑이란 두 글자는 sortir 자, 일단 Kenneth 기우 길고도 짧은 얘이 자?, 사랑이 사랑이 올 때면 다음, 당신의 웃음토를 화! 하! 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 이렇게 가시는 거예요 시작 разб 제 Smile 라고 똑같아요 사랑이, 사랑이 올 때면 다 당신의 웃음토를 이게 묻는 거야 스르르르 시작 네가 나중에ità опросstein 사랑이란 두 글자 사랑이란 두 글자는 자 똑같아요 수술하고 화려하고 사랑이란 두 글자는 다음 사람 불러주세요 길고도 짧게 자 이렇게 하시면 돼요 음악에 맞춰서 끝까지 저희 유튜브 방송 시청해주셔서 대단히 감사합니다 오른쪽에 있는 구독단추 눌러서 구독해주시고 왼쪽에 제가 추천드리는 또 다른 유튜브 방송 시청해주시면 대단히 감사하겠습니다